চুঙ্গা পিঠা খাইয়া অখন বেটি ঠান্ডা। খবিছ বেটিয়ে চুঙ্গা পিঠা খাওয়ার জিনাস দিছিল, বুঝছত নি? খাইতে খাইতে রে ভাই, এমনে গলার গেছে তুলিলিছে চুঙ্গা পিঠা। গলার গেছে উঠিয়ালে আবার আসলে খান গেত করি মুড়া মারি। আবার খানি লাগতো, ওলা খানিগু, বুঝছত নি? ওরে ভাই, কুন বিপদ বাড়াইছে কিতা কইতি। খবিছ বেটিরে বারবার না করছিলাম খাইস না। এরপরে হুনছে না, অখন বুঝার মজা। ও, ই কে বা? এই নি স্পিডে আটিয়া যাইতা হানো। কে রে বো? দেখরায় নি মাতার সময় নাই। কে রে বো? ভাই নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? না রে, ওরে ভাই আছি থুড়া বালা। থুড়া বালা নি বা? মোটামুটি। ও মোটামুটি, ওইখান তো আর আমরা ডেইলিও জানি রে বা, তুমারে জিকাইলেও যেখান, না জিকাইলেও ওখান, মোটামুটি বালা, না নি? আচ্ছা, ই উড়া তাড়া করি কানো যাইতায় বাবা, এই যে রুশ ধরছো আটার, মাতার সময় পাইরায় নাহি? না রে ভাই, যাইতাম থুড়া বাজারো। হে? বাজারো। কানো যাইতায়? বাজারো রে ভাই। বাজারো যাইতায় নি? ও, তার লাগি ওলা স্পিডে যাওয়া লাগে নি বা, বাজারো যাইতায় আস্তে দ্রুত যাইতে পারবায়। আরে ভাই, ডাক্তারর গেছে যাইতাম, এর লাগি উড়া তাড়া করিয়ার। হে? এর লাগি ডাক্তারর গেছে যাইতাম, এর লাগি উড়া তাড়া করিয়ার। ও, ডাক্তারর গেছে যাইতায় নি? কেনে বাবা, কিতা অইছে? দেখি মরে থুড়া তা কও চাই, কিতা অইছে বা? আরে ভাই, অখন কওয়ার সময় নাই, বাদে কইমু তোরে, নাইলে ডাক্তার যাইবোগি। হে? নাইলে ডাক্তার যাইবোগি। না বাবাই, দূর, ডাক্তার অখন বিকাল অইছে না বো, অখন যাইবোগি নি? ডাক্তার যাইতে যাইতে যাইবো রাইত, বুঝছো নি? আচ্ছা, অখন কিতা অইছে বাবাই? কার লাগি ডাক্তার যাইতায়? তুমার কুনু বেমার উমার নি? না রে ভাই, আমার কুনু বেমার উমার নাই। আমার খবিছ বেটি অগুর। ই কিতা কও বা? তুমার বেটির কিতা অইছে বাবাই? মাতিস না রে ভাই, খবিছ বেটি আমারে শান্তি দিল না। কিতা কও? খবিছ বেটি আমারে শান্তি দিল না। 2 দিন বাদে রে ভাই বেমার পড়ি যায়, 2 দিন বাদে রে ভাই বেমার পড়ি যায়। ইয়া আল্লাহ, তো ইনো এখন শান্তি কিতা অইলো বাবা? ইয়ার বেমার বুঝা যায়, তাইন চাচিয়া পড়ইন বা। না রে ভাই, ইগু চাচিয়াও বেমার পড়ে, বুঝছত নি? ইগুর খাইছলত খারাপ রে ভাই। ইয়া আল্লাহ, ইতা কিতা কও বা? দূর, চাচিয়া বেমার পড়তা কিতার লাগি বাবা? ই কও চাই, দূর, ইতা কইও না, বুঝছো নি? বেমার পড়ি গেছইন, থুড়া ঔষধ আনিয়া দিলাইতায়, ন তো মাত মাতা লাগে নি, কও চাই। না রে ভাই, ইগু তাইর খাইছলতে বেমার পড়ে। এর লাগি তো অত মাত মাতিয়ার। নাইলে বেমার পড়ছে, মাতিতাম কিতার লাগি? ও, তান খাইছলতে বেমার আনইন নি? আচ্ছা, কিতা অইছে বাবা? কিতার লাগি বেমার পড়লা, কও চাই আমারে থুড়া তা, কিতা অইছে? চুঙ্গা খাইয়া রে ভাই, চুঙ্গা খাইয়া। হে? চুঙ্গা খাইয়া। চুঙ্গা খাইয়া? ই কিতা কও বাবা? চুঙ্গা খাইয়া বেমার পড়ি গেছইন নি? ও, চুঙ্গা পিঠা খাইয়া অখন বেটি ঠান্ডা। কিতা কও? চুঙ্গা পিঠা খাইয়া অখন বেটি ঠান্ডা। কার বেটি? আমার বেটি, আর কার বেটি অইতো? তুমার বেটি? ই কিতা কও বা? চুঙ্গা পিঠা খাইয়া বেটি ঠান্ডা, কিতা বুঝলাম না। ও, চুঙ্গা পিঠাও খাইয়া খবিছ, খবিছ বেমার পড়ছে। ও কইয়া চুঙ্গা খাইয়া অখন বেটি ঠান্ডা। মাই, ওলা ডিটান চিনো নি বা তুমি? হুনরায় নি, চুঙ্গা খাইয়া বেটি ঠান্ডা, চুঙ্গা পিঠা খাওয়া বেটি বেমার পড়ছইন নি? ও। তে কেনে বাবা, ই চুঙ্গা পিঠা তো বালা জিনিস বাবা, ইতা খাইলে কিতার লাগি বেমার পড়তা কও চাই? চুঙ্গা পিঠা বালা অইছে, বালা অইলে কিতা অইছে? অতিরিক্ত খাইলে বালা জিনিসও ক্ষতি করে। কিতা কও? অতটা খাইলে বালা জিনিসও ক্ষতি করে। ও, বেশি খাইলিছলা মনে হয় না কিতা? ওরে ভাই, খবিছ বেটিয়ে চুঙ্গা পিঠা খাওয়ার জিনাস দিছিল, বুঝছত নি? খাইতে খাইতে রে ভাই, এমনে গলার গেছে তুলিলিছে চুঙ্গা পিঠা। গলার গেছে উঠিয়ালে আবার আসলে খান গেত করি মুড়া মারি। আবার খানি লাগতো, ওলা খানিগু, বুঝছত নি? অখন চুঙ্গা খাইয়া পুরা ঠান্ডা। তখন বুঝতা চুঙ্গা খানির মজা। ও, বুঝছি রে বউ, চুঙ্গা খাইয়া বেমার পড়ি গেছইন না নি? বেশি খাইলিছলা মনে হয় না নি? বেশি অতিরিক্ত লইয়া খাইছি। লইয়া খাইছইন? ইয়া আল্লাহ, তে তো বেশি খাওয়ার দায় অখন বেমার পড়ছইন। অখন কিতা অইছে বেমার? কিতা বেমার? বেমার আর কিতা অইবো, তো খালি পেটো বেদনা। হে? বেমার আর কিতা অইবো, তো খালি পেটো বেদনা। পেটো বেদনা? হায় রে, তে তো বাবা, ই বালা ডাক্তার দেখাইতায়, গ্যাস অইগেছে খাইতে খাইতে, বুঝছো নি? ও যে চুঙ্গা বেশি খাইলছইন না নি, ওটার লাগি মনে হয় গ্যাস অইগেছে রে বউ পেটো, বুঝছো নি? ওরে ভাই, কুন বিপদ বাড়াইছে কিতা কইতি। খবিছ বেটিরে বারবার না করছিলাম খাইস না। থুড়া কমাইয়া খা, থুড়া কমাইয়া খা, কইতে কইতে আমার জানটা টিট্টা। এরপরে হুনছে না, অখন বুঝার মজা। আচ্ছা রে বা, কিতা করবা, অখন আর খাইলছইন, কুন্তা করার নাই, বুঝছো নি? অখন বালা ডাক্তার এগু নিয়া দেখাও, আর না এসকালো তুমি ফাঁসি যিবায়, বুঝছো না নি? চুঙ্গা খাওয়াইয়া বেটিরে বেমার ফালাইলায়। তুই দেখি উল্টা পাল্টা মাতস, ইতা বেজালি মাত ছাড়বি। আমি তোর বেটিরে বেমার ফালাইছি, তা তাই খায় কি? আমি কইছি নি তাইরে খা আর বেমার পড়? আমি তো এত কইছি খাইতো না, বেমার পড়বো। আর তুই উল্টা মাতস, ইতা বেজালি মাত ছাড়। না বাবাই, দুরো, ইতা তো আমি কইয়ার বাবাই, তুমি মনো করো বাদে ঠেকা নায় নি তুমার কও চাই। বেটি যেলাউ খাউক্কা, তুমিও তো বাদে দৌড়া লাগবো লইয়া, বুঝছো না নি? বেমার পড়লে অখন কিছু কম থাকতে রে বা, বালা একটু ডাক্তর দেখাইয়া গ্যাসর ঔষধ ওটা, ইয়র ঔষধ খাবা পেটো বেদনার, বুঝছো নি? ওটার লাগিও তো বাজারো যাইয়ার, কিতা কইয়ার তুমারে? আমি তো ঠেকছি, আমি ঠেকার মতো ঠেকছি। আর কত চা সহ্য করতাম, খবিস বেটি এগুর। না রে বাবা, ইয়ার গালিয়াইও না, বুঝছো নি? এরে শুন, বালা ঔষধ ঔষধ আনিয়া খাবাইলাও, বুঝছো না নি? ওই তো খাইলছইন রে বা, বুঝছইন না, বুঝছো নি? আর বা ইলা খাইতা অইতা নায়, বুঝছো না নি? সাদা গালিয়াইয়ার নি তাইরে, তাই খাইছিল তে, তাইরে গালিয়াইয়ার। খবিসি করে না নি, আর ই গাইল খাইতে হবে নি। না রে বাবা, ইয়ার গালিয়াইও না, বুঝছো নি? অখন আগে গিয়া ঔষধ আনিয়া দেও বেটিরে, যাও, বুঝছো নি? আনিয়া ঔষধ থুড়া খাবাও, আর না শালো বিপদো পড়ি যিবায়, বুঝছো নি? যাও গি তে আর গিয়া ঔষধ ঔষধ লইয়া আইও। ও, আচ্ছা, ইয়ার যাতে বালা থাক। ও আচ্ছা, তে আর যাও ভাই, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, তে আর যাও, যাও গি ফট করি, দোকান বন্ধ অই যিবো শালো।